హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రత్నశ్రీ కిచెన్. ఈరోజు మనం పాతకాలపు హెల్దీ బ్రేక్ఫాస్ట్ రెసిపీని తయారు చేసుకుంటున్నామండి. రాగులతోటి ఈ బ్రేక్ఫాస్ట్ రెసిపీని తయారు చేసుకుంటున్నాము. రాగులు తినడం వల్ల రాగుల్లో కాల్షియం ఎక్కువగా ఉంటుంది, ఐరన్ కూడా ఎక్కువగా ఉంటుంది. అలాగే పిల్లలకైనా పెద్దలకైనా ఎవరికైనా కూడా బలం అనమాట రాగులు తింటేని. అలాగే షుగర్ పేషెంట్స్ కూడా చాలా మంచిదండి. మనం రాగులతోటి ఆవిరి కుడువుల్ని తయారు చేసుకుంటున్నాము. ఈ హెల్దీ బ్రేక్ఫాస్ట్ రెసిపీని ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూసేద్దాం. ఒక గిన్నెలోకి 1 కప్పు మినపప్పు తీసుకున్నానండి. మీరు పొట్టు మినపప్పు అయినా తీసుకోవచ్చు, లేకపోతే మినపగుళ్ళు అయినా తీసుకోవచ్చు. నేను మినపగుళ్ళు తీసుకున్నాను. వీటిలో నీళ్లు పోసి 6 గంటల పాటు నానబెట్టుకోవాలి. ఇప్పుడు మరొక గిన్నెలోకి 2 కప్పుల రాగుల్ని వేసుకోవాలండి. వేసుకుని వీటిని కూడా నీళ్లు పోసుకుని 6 గంటల పాటు నానబెట్టుకోవాలి. మినపప్పు రాగులు కూడా మనకి 6 గంటల పాటు నానాలన్నమాట. 6 గంటల తర్వాత మీకు చూపిస్తున్నానండి. మినపప్పు రాగులు 2 కూడా నానిపోయినాయి అనమాట. వీటిని ఒక 2-3 సార్లు శుభ్రంగా కడిగేసుకుని మిక్సీ జార్లోకి ముందు మినపప్పు వేసుకుని గ్రైండ్ చేసుకోవాలండి. దీన్ని మెత్తగా గ్రైండ్ చేసుకోవాలి. సరిపడగా నీళ్లు వేసుకుని ఇలా గ్రైండ్ చేసుకుని ఒక బౌల్లోకి తీసుకోవాలన్నమాట. ఇప్పుడు ఇదే మిక్సీ జార్లోకి రాగులను కూడా వేసుకొని సరిపడగా నీళ్లు వేసుకుని మెత్తగా గ్రైండ్ చేసుకుని తీసుకోవాలండి. ఇలా గ్రైండ్ చేసుకున్న పిండిని మనం మినపిండిలో వేసి కలుపుకోవాలండి. మీరు ఈ ప్లేస్లో రాగి పిండినే కలుపుకోవచ్చు కదా, డైరెక్ట్ అనుకోవచ్చు. కానీ రాగుల్ని నానబెట్టి కలుపుకోవడం వల్ల, ఇలా గ్రైండ్ చేసి కలుపుకోవడం వల్ల దానిలోని పోషకాలన్నీ కూడా చాలా ఎక్కువగా ఉంటాయన్నమాట. ఈ పిండిని కొద్దిగా ఉప్పు వేసుకుని బాగా కలుపుకోవాలి. నేను ఎక్కువగా వేయలేదండి, లైట్గా కొద్దిగా ఉప్పు వేసాను అనమాట. కొంచెం ఉప్పు వేసుకుని ఈ పిండి అంతటిని ఒకసారి బాగా కలిపేసుకోవాలి. దీన్ని మరుసటి రోజుకు ఉంచుకుని ఇడ్లీ వేసుకోవచ్చు, లేదా దోశలైనా వేసుకోవచ్చు అండి. అప్పటికప్పుడు అయితే మాత్రం ఇలా ఆవిరి కుడుములు వేసుకోవచ్చు అనమాట. దీన్ని ఇప్పుడు నేను ఆవిరి కుడుముగా వేసుకుంటున్నాను అనమాట. స్టవ్ మీద ఒక గిన్నె పెట్టుకుని సగానికంటే తక్కువగా, పావు వంతు కంటే ఎక్కువగా నీళ్లు వేసుకోవాలి గిన్నెలోను. ఈ గిన్నె పైన ఇలా ఒక బట్టని తడిపి కట్టుకోవాలన్నమాట. నేను మీకు పొడి బట్ట వేసి చూపిస్తున్నాను. ఇలా అంచులు ఒక క్లాత్ తోటి కట్టేసుకుని దానిపైన ఆవిరి కుడుము వేసుకోవచ్చు. లేదు అంటే కనుక దీనిపైన ఇలా నేను రైస్ కుక్కర్లోని ప్లేట్ పెట్టుకుంటున్నానండి. దీనికి చిల్లులు ఉంటాయి కాబట్టి ఆ చిల్లుల్లో నుంచి ఆవిరి అనేది బయటకు వచ్చి మనకి ఆవిరి కూడా ఉడుకుతుందనమాట. ఇప్పుడు దీనిపైన తడిపిన ఒక క్లాత్ని వేసుకోవాలి. మీకు చూస్తుంటే తెలుస్తుందా, ఇలా చుట్టెంపులో కొంచెం ఎక్కువగా క్లాత్ ఉండేటట్టుగా వేసుకోవాలి. ఇలా దీనిపైన మనం పిండిని వేసుకోవాలండి. ఇది మరీ మందంగా వేస్తే ఉడకడానికి టైం ఎక్కువ పడుతుందన్నమాట. అందుకని చూసుకుని మరీ పెద్దగా కాకుండా మరీ చిన్నగా కాకుండా ఇలా ఆవిరి కూడా వేసుకుని దీని ఎడ్జెస్ని ఇలాగా క్లాత్ని దీనిపైన ఇలా కప్పాలన్నమాట. మీకు వీడియోలో చూపిస్తున్నట్టుగాను. దీనిపైన ఇప్పుడు ఒక మూతను పెట్టేసి మీడియం ఫ్లేమ్లో 15 నుంచి 20 నిమిషాల వరకు ఈ ఆవిరి కూడా మనం ఉడికించుకోవాలండి. నేను ఒక 20 నిమిషాల తర్వాత మీకు తీసి చూపిస్తున్నానండి. మీరు ఆవిరి కుడుము పెట్టుకునే మందాన్ని బట్టి ఈ టైం అనేది ఉంటుంది. ఉడికే టైం అనేది ఎక్కువ తక్కువ అవుతుందన్నమాట. నేను ఒక 20 నిమిషాల తర్వాత దీన్ని మీకు చూపిస్తున్నాను. చూడండి, పిండి అంతా మొత్తం మనకి ఉడికిపోయింది. చేతికి అనేది ఏం అంటుకోవట్లేదు. అలాగే మీకు ఉడికిందో లేదో తెలియాలంటే ఏదన్నా ఒక చాక్తో అయినా లేకపోతే టూత్పిక్తో అయినా ఇలా లోపలికి సరిగుచ్చి చూస్తే పిండి ఏమీ అంటుకోకుండా వస్తే మనకి ఆవిరి కూడా ఉడికిపోయినట్టు అనమాట. దీన్ని మనం ఒక 10 నిమిషాలు అలాగే వదిలేసి తీసుకుంటే ఈజీగా క్లాత్ నుంచి ఊడొచ్చేస్తుందండి మనకి ఆవిరి కుడుము. ఒకవేళ వెంటనే తీసుకోవాలి అనుకుంటే కొద్దిగా నీళ్లు చిలకరిస్తే క్లాత్ పైన, అప్పుడు కూడా మనకి ఈజీగా వస్తుందన్నమాట. ఇలాగే మిగిలిన ఆవిరి కుడుముల్ని ప్రిపేర్ చేసుకుని తీసుకోవాలి. ఈ ఆవిరి కుడుముల్ని మనం ఏ చట్నీతో తిన్నా కూడా చాలా బాగుంటాయండి. అలాగే నెయ్యి, కారపొడి వేసుకుని తిన్నా కూడా టేస్ట్ చాలా బాగుంటుంది. ఈ పాతకాలం నాటి హెల్దీ బ్రేక్ఫాస్ట్ రెసిపీ కనుక మీకు నచ్చితే ఒక లైక్ చేసి షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ రెసిపీస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ని ప్రెస్ చేసి ఆల్లో పెట్టుకుంటే నేను పెట్టే వీడియోస్ అన్నీ కూడా మీకు నోటిఫికేషన్గా వస్తాయి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.